ดองไงไปตัวคือปุยืงตัวมือตั้งไงเรียจับบนไตตั้งไงเรียนั่นคือมีรำท่าแฟพวกไอวิจิเลยที่มวยเราบอกปุยอมได้ตัวมือตั้งไงเรียยอมอัด expect ท่าตั้งไงเรียคือเรียแล้วเขาดองมองเปิดสายพรำดังทำเอาปีมีนค่ายลงไปบนใต้ปุยอมเงือบเตอร์นี่คือตั้งปีมองบุญยอมมันหนัดบองตัวเหมือนเดินคือยอมปรับกดมองประมาณคือกดมาดอดไปนั่งมองให้คือสกัมมาเพียบได้ยอมด่าตุกทอดยมเผอประเภทไทม์ไลน์ปะดับเบิลทอดรีคอร์ดบนใต้ตัวสก็ทาการแลบบางมวยนี่ปัจจีละแมนแต่ขณะท่าเมียนยังทอดบานกรุบปอวัดถึงอ๋อในภาษากูวัดได้ปีปอหลังเงิดเราดอปอหรือดังสะอาดเตอร์โหลดดอหรือใครจะปอเมียให้จนในนี้คือถอดกลุ่นไอเตอร์โดยซาดาอัพซอกได้จำอยู่เปย์จะจำใครได้อยู่เหมือนแต่ให้chúng ta thay vì ai chịu mê riêng vào những ngành lực thì mùi tập lực cao ai tham bài trăm bài ngược ta lươn về để ra khăn khai đi chúng ta cứ tự chạy mình tên cứ nhô qua tầng pu tức tô tung bây giờ nhung cổ vì nhô qua nhẹ nhô qua đấy nè hay chúng ta ní cứ mình men trăm pe smart retray thì mình men trăm pe smart retrayกับmình men bẩn tay cứ miên nè là nhiều tôi cho có thể trăm tôi sẽ làm một ngày đẹp cho mình tên tạm đầu hay phẳng để cái chập nó cứ bị trở nên mơ bị mọt băng tơ để xa tài bộ kê ai thọt reflect ពីបឹងឡើងមកហើយគាត់អាចឃើញជាក់ស្ដែងនៅក្នុងវីដេអូនេះគឺឃើញពណ៌រាមដល់នេះដូចគំនូថាដូចគំនូមិនថាពេលរាត្រីមិនថានៅពេលព្រឹកព្រលឹមឬមួយក៏នៅពេលដែលថ្ងៃរះឡើងផុតគឺដូចគំនូអញ្ចឹងបើឃើញនៅក្រៅទៅគឺកាន់តែស្អាតហើយខ្ញុំគិតថាការលាក់បង់ក្រោកមើលព្រះថ្ងៃរះនេះគឺវាមិនជាអ្វីដែលគួរសោកស្ដាយទេវាជួយឲ្យខ្ញុំសប្បាយចិត្តដែលអង់គ្លេសហៅថា grateful for that ហើយគឺស្អាតមែនតើmọi người យើងយល់ហើយថាមិនក៏អាចតែឡៅវាចង់បានអ្វីជារបស់យើងហើយបន្តមកទៀតហ្នឹងគឺខ្ញុំទៅភាសាព្រះខ័ននេះខ្ញុំតាក់វីដេអូកាត់ទេមានវីដេអូមួយទៀតដែល detail ច្រើនជាងនេះមានតាំងពីភាសាតាព្រមភាសាអីទៀតប៉ុន្តែនេះខ្ញុំមកព្រះខ័នហើយខ្ញុំដែរមកទេ